다음 부산광역시 윤빛나오, 대구광역시 이하진, 정영훈, 김동현, 경기도 대표 윤예찬, 김승원, 이성준. 자기네도 소개시켜달라고 이렇게 한다고 그러더니. 다음 충청남도 양석현, 손희수, 이석희. 전라북도 대표 송민근, 오태민, 김표구. 경상북도 대표 강두현, 권산, 최원주. 경상남도 대표 김민형. 자, 포인트 3000m 결승 경기 진행되겠습니다. 총 15바퀴를 돌면서 포인트가 종이 쳐졌을 때 주어집니다. 여기도 있는 마지막 같은데 300명에 네, 천천히 침착하게. 네, 침착하게. 앞으로 아, 멋지다 우리 친구들. 아, 침착하게. 앞으로 발 조심하시고 발. (107번) 93번 포인트. 107번 93번 포인트. 자, 이제 토너먼트 나머지 11바퀴. 자, 어느 정도 선두권이 이제 구성이 되면서 계속해서 포인트 획득의 레이스가 펼쳐집니다. 자, 발 조심하시고. 손 내지 마세요. 손 내리세요. 손. (102번) 제외. 102번 제외. (64번) 제외. 64번 제외. 손 들지 마세요. 손. 혼자봐 (101번) 제외. 101번 제외. 106번 93번 포인트. 106번 93번 포인트.
점수가 혼동입니다. 네, 나머지 7바퀴. 109번째, 109번째. 경기도 선수단이 계속 앞서고 있습니다. 93번, 106번 포인트. 93번, 괜찮아 안 바꾸라 63번 제외. 63번 제외. 110번 제외. 110번 제외. 네, 나머지 5바퀴를 남겨놓고 있는 가운데 계속해서 106번 선수와 93번 선수가 선두로 레이싱을 끌고 있습니다. 백육번 93번 포인트. 106번 93번 포인트. 93번 선수가 1포인트 앞서고 있습니다. 이제 돌아오면 나머지 3바퀴. 자, 뒤에 호비의 레이스가 치열하게 전개됩니다. 나머지 한 바퀴. 자, 106번. 자, 107번하고 65번도. 자, 106번. 65, 107. 마지막 포인트 106번, 93번, 65번 포인트.